เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็ได้พักเบรกพักครึ่งนะ จบจั่วโมง ก็ตางพัก ตางพักเพราะว่ากรมประชาสัมพันธ์เข้าข่าวเนาะ แล้วก็ตางเจ้าหน้าตี้ตางวัดปากตางเจริญ น้องเจเจก็เอาสวดธรรมจักรกัปปวัตนสูตรนะ เข้าไป ตางตุ๊ลุงได้พักผ่อนกิ๋นน้ำกิ๋นนองเนาะ นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ก็เลยยกย้ายค่ายตี้ เตียวไปเตียวมายืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในแหมกึ่งจั่วโมงสุดท้ายเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามค่ำเน่อ รายก๋านสารธรรมยามค่ำก็ดำเนินรายก๋านโดยตุ๊ลุงยองนะ วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้ฮับฉันทานุญาตจากอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ.เขื่อนสีขาว มอบหมายถวายเวลาทุกวันเสาร์ ในเวลา 18 นาฬิกาถึง 20 นาฬิกานะ แต่เปิ้นหยุดพักนะ 1 ทุ่มแล้วก็เข้าข่าว เข้าข่าวไอ้ก้ำนี้กะ ศรัทธาญาติโยมเนาะ ก็มานั่งอู้นั่งจ๋ากั๋นแถมกึ่งจั่วโมงสุดท้าย ศรัทธาญาติโยมตังหลาย เจริญปอนขอบคุณปี้น้องตังในโฮ่ในเวง หลายตี้หลายตางตี้เปิ้นฟังกั๋นไป และก็ตังหลายดอยนางแก้วปู้นโตย ตังเวงป่าเป้าเนาะ โอ้ บ่ได้ไปแอ่วหากั๋นเมินแล้วเน่อ เวงป่าเป้านั้น ก่อนนี้โต้ กึ๊ดวัดสังวาสตี้หั้นตี้นี่ อาจ๋ารย์พระครูอภิวัฒนวิกรมก็เปิ้นก็นิมนต์โตยไปเป๋นกู่เปิ้น ไปเป๋นกู่เป๋นกีมนะ ดอยนางแก้วใก้กะ ก็โดยอาศัยบารมีอาจ๋ารย์พระครูอภิวัฒนวิกรมนั่นน่ะ ได้ฮู้จักครูบาอาจ๋ารย์ตังเวงป่าเป้าก้าเอี้ยนะ นับตั้งแต่หลวงปู่ครูบาดอยก้าเอี้ย พระนักจัดรายก๋านแถมก็หลาย เดี๋ยวต่อจากตุ๊ลุงนี่ก็ในเมตตาธรรมอาจ๋ารย์ต้านพระมหาเสาแก้ว หรือว่าต้านพระครูปริยัติรัตนโชตินะ นี่เปิ้นก็เป๋นพระนักจัดรายก๋านตี้หลากหลายเน่อ เอาละอ่อนมาไหว้มาสวดโยโกฮ้องกั๋นแหมเอี้ยกะ มีความสามารถหลายอย่าง เป๋นจิตอาสาเจ้าคณะตำบลตวยกะเนาะ วัดสัน วัดกู่ทองกะวัดเนาะ ก็ในเมตตาธรรมอาจ๋ารย์ เปิ้นก็จะต่อจากตุ๊ลุง 2 ทุ่มถึง 4 ทุ่มปู้นน่ะนะ ก็อดถ้าได้ฟังกั๋นไปนะ ฟังแก้ง่อมแก้เหงากั๋นไป ตางตี้ปุงวางนะ เรื่องน้ำต๋าหนตาง ถ้าว่าเฮาจะไปตี้ไหนตางใดก็วางแผนก๋านเดินตางดีๆ เน่อ น้ำมันมันขาดแคลน ทางเดียวกันไปด้วยกัน ประหยัดน้ำมันแบ่งปันน้ำใจ นี่นะ สโลแกน ก็หมายความว่าก๋านเฮาไปตางเดียวกั๋นเนี่ย เฮาจะไปหั้นเน่อนะ ไปตวยกั๋นหั้นน่ะ แล้วก็ออกน้ำมันจ้วยเปิ้นหื้อหน่อยอี้กะ นะ ทางเดียวกันไปด้วยกัน ประหยัดน้ำมัน แบ่งปันน้ำใจ๋หื้อกั๋น เอารถเฮาไป ปะโถ มอก 500 นี่มันอยู่เน่อนะ อันนั้นไปตวยกั๋นเนี่ยนะ เฮาต้องวางแผนดีๆ มันก็จะเป๋นอย่างอี้เนาะ หนแห่งโลกเฮานี่มันก็โทษโลกเน่อ ศรัทธาเอ้ย อย่างป้อหลวงแม่หลวงเขา เฮาตังหลายเนี่ย มีรถก็บ่เดือดร้อนสัง เฮามีรถนี่เอี้ยนะ ใจ๊น้ำมันไขคอเฮานี่ก็เตียว ก่อนนี่เฮายังใจ๊ล้อเนาะ สมัยก่อนเนี่ย บ่ไถนาไถหยังก็บ่ใจ๊แฮงควายโด ควายไถนาก้ำสังกากั๋นเยียะไฮ่เยียะนาแล้วก็บ่ต้องมัดควาย สู่ควันควายโดนะ มัดมือควาย แต่อันนี้เป๋นความกตัญญูต่อ ถ้าว่า โอ้ ไฮ่นากะเลิงเบิงนั้น กั๋นมีเมืองนะอี่เผือก กั๋นมีเมืองนะเบอะนะ เบอะนั่นคือควายปู้เบอะเอกอะ ก่อนหน้านี่มันแล้วนะ เปิ้นก็เลยสู่ควันควายอะ เอาสวยไปมัดตี้เขาควายนี่ หันปี้ต๋าอี้ปอจังเยียะนะ เปิ้นว่าสู่ควันควายนะ ทดแทนบุญคุณมัน เอาหญ้าเอากุงมันเอกอะ อาหารบ่าเดี่ยวละอ่อนเขาว่า โอ้ โง่งมงายนะ ไดโนเสาร์ เต่าล้านปี เดี๋ยวนี้เปิ้นใจ๊รถมา เฮ้อ รถนี้นะ มันแปงไปแล้วดิ เอา ว่ากั๋นไป ศรัทธาญาติโยม เฮาไปไหนตางใดก็บ่ต้องเดือดร้อนมันนะ ฟังน้ำฟังธรรมติ๊กๆ ไปบ่ดี เปิ้นว่า ไปบ่มีใผด่า มาบ่มีใผตอด เป๋นกำบ่าเก่าโบราณเน่อ กำบ่าเก่าโบราณนะ หนังสือของอันป้อครูอำนวย กาลำพัดนี่ ไปก็มีใผด่า มาก็มีใผตอด ก็คล้ายๆ กับว่า ไปก็บ่ลา มาก็บ่ไหวกั๋นเนาะ คนตี้ทำตั๋วเป๋นโสด เนี่ย เปิ้นเป๋นบ่าวเฒ่าเนาะ สุมาเน่อ คนทำตัวเป็นโสดนั้นเนี่ยนะ แม้นว่าจะใจ๊จีวิตอย่างสบายๆ แต่ก็ยังขาดคนตี้จะมาเป๋นเปื้อนคู่คิดมิตรคู่ใจ๋ นี่ เปรียบเอาไว้ว่า เวลาจะไป บ่มีใผตี้จะมาจัดแจ๋งตระเตรียมเสื้อผ้าโคใบนี่นะ เวลาจะมาก็บ่มีใผมาคอยตี้ว่าจะเอาใจ๋ใส่ต้อนฮับ อันจ้วยเก็บข้าวเก็บของไว้ เนี่ย อันนี้ก็เป๋นตี้มาตี้ไปของไป ไปบ่มีใผด่า มาบ่มีใผต้อนเน่อ นี่ เป๋นแถมบทนึ่งเนาะ แล้วแถมบทนึ่งว่าแม่ญิง เป๋นแม่ญิงจะต้องนุ่งสิ้น นุ่งสิ้นล้ำโต จะไปไขโหล้ำบ้าน ปุโต สันเตอไขโหดังนี่กั๋นเนาะ ผู้หญิงนั้นเปิ้นว่าต้านห้ามบ่หื้อนุ่งผ้าถุงเกินโต เพราะเวลาจะเดิน จะทำอะหยังก็เกิดเสียงดังพลับพลิบเลย แม้แต่พระน้อยก็ต๋าม แต่ว่านุ่งผ้านะ เปิ้นเอาเป๋นขนองมันนะ ปุโต ปุโต ต๋าตี๋นมันฟังมันเตียวนะ พลับพลิบพลับพลิบละ คนโบราณต้านว่าผู้หญิงคนไหนตี้นุ่งผ้าเสียงดังพับๆ นี่นะ ต้านว่าเป๋นคนกาลานี่วะ ดู เป๋นคนกาลีวะ แล้วก็ต้านว่าจะไปไขโหเสียงดัง ไปโหเราะเสียงดังก้ำบ้านก้ำจอง เพราะว่ามันผิดจรรยาตี้ผู้หญิงสาวตี้จะโหเราะเสียงดัง เนี่ย ไปไขโหดังเน่อ เอาไขโหดังล้ำบ้านล้ำจองเปิ้น อันนี้เป๋นคติธรรมเนาะ หรือว่าเป๋นกำบ่าเก่าเล็กๆ น้อยๆ นำมาเล่าสู่จู้กั๋นฟังไป ศรัทธาก็ฟังกั๋นไป ต่อไปจะเอาคติธรรมเน่อ คุณธรรมสี่ข้อนี่แถมแล้ว ลองเอ้ย ลองฟังไปเต๊อะ ลองฟังบ่ดู แถมนิทานนำสองเรื่องเน่อ นิทานสองเรื่อง ก็บ่ปอเต้าใด แต่ว่าม่วนก็บ่ปอม่วน แต่มีคติธรรมอยู่เนาะ เปิ้นตึงว่าศรัทธา คติธรรมแถมอย่างนึ่งเปิ้นว่านะ จีวิตตี้มีก้าต้องสร้างก้านิยมหื้อแก่ต๋นนะ มีหยังพ่องล้ำเหลือสี่อย่างวะนะ ก็คือนึ่ง หื้อมีความอบอ้อมอารีนะ มีศีล เปิ้นว่ามีตานเสียสละ ใจ๋อบอ้อมอารี มีความเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋นไป เนี่ย ข้อตี้สอง มีวจีไพเราะ ปิยวาจา อู้ม่วนจ๋าหวานเนี่ยกั๋นเนาะลุงเนาะ ปิยวาจา วจีไพเราะ แล้วก็สาม สงเคราะห์ชุมชน สงเคราะห์ชุมชนนี่ก็จะหื้อหลายอย่างศรัทธาเนาะ เรียกว่าอัตถัญญุ อัตตจริยา สงเคราะห์ชุมชน ชุมชนนั้นเปิ้นหนาแน่น สัปเตอก็อันขาดอาหารก้ำสังกานี่ก็จ้วยเหลือเผื่อแผ่เปิ้นไป เรียกว่าสงเคราะห์ ก็อย่างตี้ตุ๊ลุงว่าเนาะศรัทธาเนาะ เศรษฐีอะ มหาเศรษฐีของเมืองเมียนมา เปิ้นฮู้ตั๋วว่าอายุเปิ้นจะบ่ยืนแล้วนี่นะ เปิ้นก็ตั้ง เอาเงินมาแจกหื้อปี้น้องจาวบ้าน โป้ ตวมันนางกั๋นยายถือไปหลายขนาดแล้วลุงเนาะ เปิ้นว่า จะทำบุญครั้งสุดท้าย ทำบุญหื้อตุ๊พระก็ทำแล้วนะ ก็นี่ทำหื้อปี้น้องจาวบ้านตี้เปิ้นยากไร้เข็ญใจ๋ ตั้งแถวก่ะ มาฮับเอาใบ ใบเมียหัวขี้กีบมั่วเนาะ ขี้ปั้นมั่ว ก็ไปแจกกั๋น ปุโต อันนี้นี่ทำดีเนาะ ทำดีก่อนตี้จะได้ละสังขาร แต่ แต่บางทีบางแห่งมันก็เนี่ยนะ ศรัทธา ก็กุมไว้ บ่ใจ๊บ่จ่ายนะ ผลสุดท้ายมา เข้าของเงินคำสัมปติ ก็เป๋นของทายาทไป ก็สืบเป๋นกั๋นไปอะ ศรัทธาเนาะ นะ สงเคราะห์ชุมชน แล้วก็สี่ วางตนให้เสมอ สมานัตตตา อันนี้เอามาแทรกให้หน่อยเนาะ ศรัทธาเนาะ เรียกว่ามีอยู่สี่อย่าง หนึ่ง หื้อมีจิตใจ๋โอบอ้อมอารี เอื้อเฟื้อเผื่อแผ่ สอง มีวจีไพเราะ ปิยวาจา สาม สงเคราะห์ชุมชน อัตถัญญุตา อัตตจริยา สี่ วางตนให้เสมอ เรียกว่าสมานัตตตา เนี่ย อันนี้ก็จบลงไปเนาะ ศรัทธา เอามาแทรกให้หน่อยหนึ่ง เอาละ ต่อนี้ไปจะเล่านิทานก้อมกั๋นเนาะ ศรัทธาเนาะ เล่านิทานก้อมก่อน หื้อศรัทธาได้ฟังกั๋น บางพ่องก็หลับไปแถมต่อนึ่งแล้ว ก็บ่เป๋นสังอะนะ ฟังไปก็หลับไปนะ อันนี้เรื่องเกี่ยวกับสองผัวเมียเนาะ ศรัทธาเนาะ อัฏฐภูตชาดก มนต์เสื่อมเพราะอิสตรี แน่ ณ เจตวันวิหาร พระพุทธเจ้าเปิ้นหันพระภิกษุรูปนึ่ง อยากจะสึกเพราะห่วงภรรยาเก่า นี่ จึงตรัสชาดกเรื่องนี้หื้อฟังว่า ความว่าในอดีตพระตถาคตเสวยพระชาติเป๋นพระราชา นะ พระราชาแห่ง มีนามว่า พระเจ้าพรหมทัตนี่ พระองค์ทรงชำนาญในก๋านหลิ้นหมากสกา นี่ หมากรุกหมากสกานั่นนะ เป๋นอย่างมากว่ะ เป๋นอย่างมากเนาะ ทรงชอบหลิ้นหมากรุกหมากสกาเนี่ยนะ โอ้ แม่งยัง โอ้ เข้าหูดังว่ะ ถ้าใค่จาม แม่งยัง เถิงไหนอะ มีอยู่หั้นวันนึ่งเนาะ อามาตย์เตียนแป้พระราชาติดๆ กั๋นมาน่ะ คือก๋านพระราชาติดๆ กั๋นมา กั๋น จึงออกอุบายว่า หื้อพระราชามนต์เสื่อม โดยก๋านแต่งงานกับแม่ญิงผู้นึ่งว่ะ แล้วก็หื้อแม่ญิงผู้นั้น และหื้อนางอยู่แต่ในหอคอยว่ะ แล้วก็เปื้อคงความบริสุทธิ์ไว้ เมื่อพระราชาหล่ายมนต์คาถา อามาตย์ก็จะอ้างจื้อภรรยาตลอดนะ เอ่ยจื้อภรรยาตลอดอย่างบริสุทธิ์อยู่ เอี้ยกะทำหื้อหลิ้นหมากสกาทุกครั้งนั้นนะ ชนะทุกครั้งว่ะ ชนะพระราชา จ๋นพระราชาเนี่ย จ๋นกระทั่งพระราชานั้นส่งนักเลงมาดู ส่งนักเลงมาผู้นึ่ง หื้อไปคบจู้กับภรรยาของอามาตย์ ทำหื้อมนต์เสื่อมทั้งหมดนะ พระราชาจึงได้รับชัยชนะในที่สุดเนี่ย ในกาลต่อมาอามาตย์นั้นก็คือพระภิกษุตี้ยังห่วงภรรยาเก่า ส่วนว่าพระเจ้าพรหมทัต ส่วนว่าพระเจ้าปาราณสีก็คือองค์พระตถาคต ข้อคิดเตือนใจ๋วันนี้เปิ้นก็บอกว่า 3 วันจากนารีเป็นอื่น 3 วันจากนารีเป็นอื่น นี่ เจ้ามันได้เล็บตัวนี้นี่ อันพีกะ ตี้อัน ตี้ตุ๊ลุงเล็บไว้นะ แมงตัวนั้นน่ะ มันเยียะบุ่นเข้าในหูดังกูอะ อนัพพิรตชาดกนี่ ก๋านป่อยวางเน่อ ศรัทธาเน่อ ก๋านป่อยวางนี่เป๋นจาใด ก็อันนี้แถมเรื่องนึ่ง ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อสอนหื้อแม่ญิงสาวผู้นึ่งนะ ฮู้จักก๋านป่อยวาง ความว่าในอดีตชาตินั้น พระตถาคตของเฮานี่เสวยพระชาติเป๋นทิสาปราโมทย์ ทิสาปราโมกข์ ก็คือเป๋นครูสอนหยังต่างๆ ศิลปศาสตร์ต่างๆ เอกอะเนาะ มีลูกศิษย์จ๋ำนวน 500 คน นี่ ในครั้งนั้นก็มีมาณพผู้นึ่งเนาะ มีสีหน้าโกรธแค้น หน้าบึ้งตึงนะ หน้าผ่ออย่างโง่โศก ทิสาปราโมกข์ก็จึงเรียกมา เรียกตั๋วเข้ามาสอบถามเรื่องราว ก็ได้ความว่า พราหมณ์ผู้นี้โกรธเคืองภรรยาตี้อู้มุสา แล้วก็เป๋นคนทุศีลตวยนะ ทิสสาปาโมกข์ก็จึงสอนหื้อฮู้จักปล่อยวางเน่อ ฮู้จักปล่อยวาง ครั้นพราหมณ์นั้นก็ทำต๋าม ก็ฮู้สึกว่าสบายใจ๋ขึ้นมาว่า ปล่อยวางเต๊อะ มันจะหยังได้เกิดก็ปล่อยมันเกิดเต๊อะ หลังจากนั้นก็ภรรยาก็หันว่า เอ๊ะ พราหมณ์นี่ผิดปกติเน่อนะ กู้เตื้อจะมักหุนหันพลันแล่น มักโกรธโมโหโทโสอีกอะ กำนี้ขึ้นสงบเสงี่ยมบ่วู่วามเนี่ย เหมือนสมัยเมื่อก่อนนี่นะ นางก็จึงสอบถามสาเหตุตี้สามีทำไมถึงเป๋นคนเยือกเย็นอย่างอี้ มีน้ำโห มีอันใจ๋หิ้นใจ๋ป๊อดอีกอะนะ ทำหื้อเรื่องราวตี้เกิดขึ้นทั้งหมดเนี่ยหมดไป เป๋นคนตี้ว่าเยือกเย็นไปนะ นางก็ฮู้ความฮู้เรื่องว่า เออ สามีของเปิ้นเนี่ยไปคล้ายๆ กับปฏิบัติธรรมอะนะ เจอฟังทิสสาปาโมกข์ มาปฏิบัติอย่างอี้กะ คือตอบบ่ตรงหยังสักอย่างอะ ดักไว้นะ คือความสงบสยบความเคลื่อนไหว นางก็เกิดความละอายว่าฮู้เรื่องราว เกิดความละอายไปหมด เลยบ่กล้ามุสา บ่กล้าทุศีลต่อไป ก็เลยเป๋นศรีภรรยาตี้ดีของสามีกั๋นต่อไป จบนะศรัทธา ในกาลต่อมาสามีภรรยากู้นั้นก็คือสามีภรรยาในครั้งนี้ ส่วนผู้ตี้เป๋นอาจ๋ารย์ทิสสาปาโมกข์นั้นก็คือเราตถาคตนั่นเองเนี่ย ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้มีปัญญาย่อมรู้จักข่มอารมณ์ นี่ศรัทธานะ ข่มจิตข่มใจ๋ ข่มอารมณ์นะ อารมณ์มันมากระทบ อิฏฐารมณ์ อนิฏฐารมณ์ไหมกะ ตี้อารมณ์ตี้สอบมาสอบ มันจะมีหั้นหมดอะ ศรัทธาญาติโยม ยิ่งใผตี้เป๋นอัน เป๋นผู้นำก้าเนี่ย เป๋นผู้นำ เป๋นป้อหลวงก็ดี เป๋นตุ๊หลวงก็ดีนะ มันมรสุมหยังมาหั้นหมดอะ ศรัทธาญาติโยมตังหลายนะ เป๋นตุ๊หลวงนี่ซ้ำฮ้ายนี่ ศรัทธา อันใดดี อันใดดีมีในหั้นหมดนะ บ่ว่าจะเป๋นหยัง แต่ฮับผิดชอบตั้งแต่น้ำป๋าเนาะ เปิ้นเล่งเพลงกั๋นอะ แม่ญิงคนนึ่งก้านเข้ามาถาม ตุ๊ลุง น้ำป๋ามีเออวะ ได้ฮับผิดชอบเอาน้ำป๋าวะ มันได้จ๋างแก๋งอะเนาะ แก๋งบ่ได้จ๋าง เออ แม่น เป๋นว่าตุ๊หลวง เป๋นว่าตุ๊กหลวงนำเดี๋ยวนี้เนาะ มรสุมหยังเข้ามาหมดอะ อย่างป้อหลวงก็เหมือนกั๋นอะ นะ ต้องไประงับก๋านเปิ้นผิดพ้องหมองใจ๋จาวบ้านจาวจอง เป๋นก๋านตี้ว่าไปเคลียร์ปัญหาเนาะ เออ จบหื้อตี้ป้อหลวงเน่อ สูเขาใค่ขึ้นโรงขึ้นศาลก้า จะเสียเงินเสียทองนะ เอ้ยเนาะ ใค่ขึ้นโรงพักเน่อ เปิ้นปรับเปิ้นไหมอะ แล้วหื้อตี้เฮือนป้อหลวงเนี่ย ไอ้น่ะ ป้อหลวงเป๋นผู้ตี้ไก่เกลี่ยเนาะ อย่างเมื่อก่อนก็อากาศนา เป๋นตุ๊เป๋นเจ้าก่อนนี่ โอ้ ก่อนนี่ แกเอามาเป๋นละอ่อนนะ กั๋นครูบาว่าแล้วก็เป๋นอันว่าแล้วกั๋นเนาะ ไผตึงเถียงหยังอ่ะ แล้วเดี๋ยวนี้พวกทุกคนมันฮู้นักนะ ด็อกเตอร์หยังก็มีหลายดูซะนะ มัน แต่มันถลากั๋นนะ เมื่อก่อนนี่เปิ้นนับถือดู โอ้ ครูบาว่าแล้วก็เป๋นแล้ว เดี๋ยวนี้ โอ้ ก็ตุ๊เจ้าตี้เป๋นตุ๊หลวงหาก็เป๋นลูกศิษย์เฮานะนี่ ตี้เปิ้นปลดเกษียณมานะ เออ ก็เป๋นลูกศิษย์เมื่อก่อนนี่ลึกโพดโธ่ เออ มันจะมีแบบอั้นนะ ศรัทธาญาติโยมเนาะ เออ เดี๋ยว เอาละเนาะ ศรัทธาญาติโยมตังหลาย นิทานสองเรื่องแถม ก็เลยศรัทธาญาติโยมตังหลาย เรามาฟังครูบาอาจ๋ารย์เปิ้นเตสน์ เจ้าฟังตางลำปาง เปิ้นเตสน์ธรรมหลวงก็หาได้ ทำนองระบำลำปางก็ม่วนดีเฮ้ย เปิ้นเตสน์นำเตสน์ธรรม เอากาบเก๊ากาบปายอี้นะ เออ มันก็ไปคนละฉบับ ตางเมืองแป้ก้านี่ ลำปางก้า ตางละปูนเจียงใหม่ ยะ เปิ้นก็ม่วนไปเป๋น เปิ้นว่าเฉพาะถิ่นนี่นะเนาะ กาบเก๊ากาบปาย มันก็เหมือนปานว่าฟังเปิ้นเนี่ย โต้ อย่างน้ำไหลอะ ไอ้น่ะ เออ ฟังตางลำปางก็ม่วน ตางเจียงฮาย แป้น่านก็ฟังก็ม่วนหมดอะ ระบำทำนำก่อนนี่ โต้ ก่อนตุ๊ลุงเป๋นละอ่อน มีหั้นคนนะ เปิ้นเป๋นหนานนะ หนานหลวงอะ อยู่ฮิมหอเฮือน เฮือนติดกั๋น เออ ก็เลยว่าแลงไหมเนาะ ก่อนมันจะมีไฟฟ้าอย่างนี้เนาะ บ้านนอกบ้านนาก็ได้ยินกระเสงจะหิดแมงจอนะเนี่ย ฟังป้อหนานเปิ้นใส่อื้อหน่อยนะ เอ เมาไว้หน่อยนะ เปิ้นก็มา อันเปิ้นก็จะออกมานั่งตี้จานหอมอะ จานหอมน่ะ เฮินไปยกสูงก่อนนะ ตังลุ่มก็แหล่งงัวแหล่งควายอะ ปวดตัวเปิ้นอื้อเสียงอะ ปวดโต้ โมน ปวดโต้เสียงเปิ้นน่ะ โซ กับตุ๊ลุงนี่โมนอะ เอาเปิ้นอัน เปิ้นหยังครับ เปิ้นเอากาบเนี่ย โธ่ เปิ้นละอ่อนนะ ปวดโต้ ยังไปฟังเปิ้น ก็ลุงหนานเนี่ยว่าเสียงดีเลยเนาะ ก่อนนี้เปิ้นอันแต่เน่อ ศรัทธาเน่อ เดี๋ยวนี้นี่ละอ่อนเขาฝึกนี่ ก็ไปฝึกอีก คนเฒ่ายังฝึกอะดู ก็คือเมื่อก่อนนี่เปิ้นเฮนกั๋นแต๊ ตุ๊ลุงสมัยเมื่อก่อนเนี่ย เปิ้นก็บ่ใจ้ไปเฮนตังโลกนักหนานะ เปิ้นก็ โธ่ เปิ้นก็มีลูกศิษย์ลูกหา ค่ำมาแลงมาก็ปาพระเณรเณรน้อย เฮาก็สวดโยโกฮ้องกั๋นเน่ นั่งตกหน้าไปภาวนาเน่ ลุกมาเจ๊า สวดโยโกฮ้อง แล้วก็ปฏิบัติกวาดหอกวาดวัดกวาดวาเน่กะ จะได้ไปเฮนกั๋นอย่างอี้แหละ เมื่อก่อนนี่ โธ่ ตุ๊เจ้าถ้าจบปริญญานี่บ่ใค่มีเน่อ ตุ๊ลุงก่อนได้มูลิชิโย ก็แอ่วขึ้นจองลองบ้าน ไปแอ่วหาป้อน้อยป้อหนานเนี่ย ไปเยี่ยมคน เนี่ย มันจะมีหยังนักหนาดู เมื่อก่อนเนี่ย มีอันแต่ ก็มีหยังหนักหยังใดเนาะ เอามาเปรียบเทียบกับเดี๋ยวนี้ โธ่ เดี๋ยวนี้ตุ๊เจ้ามันจะธรรมดานะลุงเน่อ จบปริญญาหมดอะนะ ปริญญาตรี ปริญญาโท ปริญญาเอก เป๋นด็อกเตอร์ก็มีจะหลายนะ มีจะหลาย ตูนก่อนนี่ ปุโธ่ ก็เป๋นด็อกเตอร์เนี่ย ปุโธ่ เมินๆ นะ จะมี เดี๋ยวนี้มีหลายเน่อ ศรัทธา ก็มาจากเนี่ย มาจากก๋านศึกษาฮ่ำเฮนเนี่ยเนาะ อันนั้นก็ขอฝากฝังไว้เนาะ ศรัทธา อุปถัมภ์บำรุงวัดวาอารามเน่อ เมื่อเดี๋ยวนี้วัดวาอารามเนี่ยก็ ตุ๊เจ้านี่ก็ใค่เข็มไปเข็มไปนะ เปิ้นสำรวจสำมะโน ตุ๊เจ้าเนี่ย ตึงประเทศเหลือ 300,000 ป๋ายว่าลุง ในขณะตี้ว่าประเทศไทยเฮามีประชากรจุน 70 กว่าล้านกะเนาะ อ่อนนะแก่เหมือนกั๋นเน่อ เปิ้นแป๋งใจ๋หาเนี่ย ใค่บวชก็มาบวชเนี่ย บวชฟรี เฮนฟรีอะ เปิ้นเปิดกว้างเนาะ ศรัทธาเนาะ มีต๋อนใดก็ปาลูกหลานไปบวชเต๊อะ แต่เป๋นดี เป๋นใหญ่เป๋นโต เป๋นดีของตังพระศาสนาเอี้ยนะ ครูบาอาจ๋ารย์เปิ้นก็อยู่กับวัดกับวา เหมือนกับสมัยแต่ก่อนน่ะเนาะ เอาละเนาะ ศรัทธาญาติโยม วันนี้บ่ได้เปิดสายต๋อนนี้ พอสมควร สมควรอย่างยิ่ง ได้มาอู้มาจ๋าก็พอดี เสาร์หน้าก็ค่อยปะกั๋นแถมใหม่กั๋นเนาะ ไปปะกั๋นแถมใหม่ ก็ปู๊นเน่อ วันตี้ 25 เมษา ผมกำเน่อ มาปะกั๋นตี้วัดบรรพตสถิตเน่อ เปิ้นจะเปิดสถานีเป๋นตางก๋าน วิทยุคลื่นสีขาว แล้วจะสะเก่าดำหัวครูบาอาจ๋ารย์ตวยอีกอะเนาะ ปากั๋นมา ก็เดี๋ยวต่อจากตุ๊ลุงนี่ก็เมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูปริยัติรัตนโชติเน่อ เปิ้นจะได้เข้ารายก๋านข่าวต่อไป ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง